अगर मेरी ये हवाएं तेरी কারেন্ট तू নেই, अगर আমার मेरी শুধু पिঠে খেতে ইচ্ছা सारी হচ্ছে। राहें तेरी तू শীতের পুরো अगर এতগুলো मेरी চাল পিঠে বেচে मैं এত हूँ মেহনত तेरा করে এরকম গামলির মোটা तू গুঁড়ো তৈরি করছি। अगर থ্যাংক ইউ, मेरी ये থ্যাংক ইউ उजाले সো মাচ तेरे तू ফর দ্য এফোর্টস। अगर मेरी दिल বাট हवाले হোয়াট, तेरे तू अगर मेरी मैं हूँ तेरा बेताब सा मोहब्बत का तू इनकलाब है मेरा जहां तेरी बाहों में ख्वाब ख्वाब है गहरा हुआ गहरा हुआ रंग आशिकी गहरा हुआ আওয়াজ হচ্ছে হচ্ছে এটা, এগুলো পরের বারগুলো একটু নিচে পড়া পড়া হবে আর কি, কিন্তু এইবারটা হয়ে গেছে।